안녕하세요. 한사원입니다. 제가 최근에 통계 자료를 하나 보니까 우리나라 상위 가수 1%, 가수 상위 1%는 연평균 46억을 번다고 해요. 7,760명 정도를 조사했을 때 가수, 그 중에 상위 1%가 연평균 46억을 번다고 합니다. 어마어마한 돈이죠. 가수 전체 중에서 77명 정도가 46억을 번다. 1년에. 근데 그럼 나머지 7,760명 중에서 77명을 뺀 7,690명은 평균 얼마를 버는지 아시나요? 99%를 평균을 내면은 연 2천만 원을 법니다. 1년에. 상위 1%가 96억을 벌 때, 아니 46억을 벌 때, 하위 99%는 연평균 2천만 원을 벌어요. 근데 아시죠? 이렇게 되잖아요, 곡선이. 상위 1%, 그리고 상위 5%, 당연히 상위 5%가 또 가져가는 폭이 크겠죠? 그러면 그 사람들 걸 떼고 하다 보면은 이제 하위 80%를 했을 때 필연적으로 2천만 원보다 낮을 겁니다. 가수라는 직업이 그렇고요. 아이돌은 다를까요? 연예인은 다를까요? 다 비슷해요. 최상위를 제외하고는 소위 말해서 최저 시급을 채우지 못합니다. 직장은 어떨까요? 직장? 뭐, 제 영상 개발자 얘기 많이 하니까 개발자는 어떨까요? 어느 정도 매출액 나오는 기업으로 뽑아냈을 때 일반적으로 한 3천에서 7천 사이에 몰려 있어요. 3천에서 7천 구간입니다. 개발자는. 신입이 3천, 10년 차가 7천. 만약에 여러분이 이보다 높다면 평균을 상회하는 기업에 속해 있어요. 근데 이것도 상위 기업들을 좀 모아놓은 게 그 정도입니다. 전체에서 일부분. 전체에서 일부분. 그래서 저는 그런 생각이 들어요. 연예인이 되고 싶다. 우리가 연예인이 되고 싶다라고 하면은 상위 1%의 연예인이 되고 싶어 하지 하위에 있는 연예인이 되고 싶어 하는 거 아니잖아요. 개발자도 마찬가지고요. 하위에 있는 집단은 어떤 일이든 사실 생계가 힘듭니다. 하위에 있으면. 시장이 중요한 게 아니에요. 시장이 중요하지 않아요. 개발자도 아마 상위 1%로 하면은 우리나라 개발자 최상위 아니면 개발 베이스로 창업하신 대표님들 하면은 아까 말한 그 가수들만큼은 벌 겁니다. 상위 1%. 뭐 연애 46억. 그 정도 벌 겁니다, 다. 돈으로만 치면은 그렇다는 거죠. 그럼 비교적 좀 덜 번다고 하는 것들도 아마 다 그럴 거예요. 그래서 이 돈이라는 걸로만 따져보면은 시장이 그렇게까지 중요하지 않다는 생각이 들곤 해요. 내가 그 시장에서 몇 퍼센트 안에 들어가느냐가 더 중요하죠. 제가 믿기에는 내가 어떤 길을 선택한다.
의미를 두는 사람들이 많거든요. 내가 고민을 많이 해서 그래 내가 개발자를 한번 해보려고 해. 그거요? 별 의미 없습니다. 그거 안타깝게도 별 의미 없어요. 고민해서 내가 이번에 작가가 돼보려고 해. 배우가 돼보려고 해. 다 비슷한 수준의 그 결심이에요. 더 정확히는 내가 몇 퍼센트 안에 들어가는 사람이 될 거냐 예요. 그냥 막 시작하는 거, 나 이제 개발자 되려고 학원 등록했어. 학원 등록해서 별다른 다른 거 없이 학원 끝나면 절대로 평균 이상 못 됩니다. 여기서 말하는 건 수익을 말하는 거예요. 학원 출신이 평균 이상 넘기는 거 쉽지 않습니다. 연차별 평균 넘기는 거 쉽지 않아요. 결심이 중요한 게 아니에요. 내가 몇 퍼센트 안에까지 들어갈 각오가 되느냐가 더 중요해요. 그래서 저는 궁금한 게 많은 분들이 저한테 개발자에 대한 얘기 많이 물어보시거든요. 당연히 그렇죠. 몇 퍼센트 안에 들어가고 싶으신 거예요? 전 그걸 궁금해요. 생존이 목표인가? 아니면 이 조직 내에서 최상위를 노리고 있는 거냐? 아니면 그냥 우리의 라이프 스타일이 부러운 거냐? 그렇게 생각해보면 이 직업이 최선이 아닐 수 있거든요. 더 좋은 선택지는 더 많을 수 있으니까요. 그래서 저는 여러분들 결심을 만약에 했다라고 하면은 그 결심은 입구에 들어가는 거에 대한 결심, 그건 그 순간일 뿐입니다. 그 이후부터는 내가 어디까지 올라가겠다에 대한 결심이 또 있어야 돼요. 근데 그 결심이 없잖아요? 그러면 보통은 내가 시작한 이 퍼센테이지 100분위가 있다면 그 100분위에서 내가 시작한 위치 주변에서 왔다리 갔다리 하다 끝납니다. 일반적인 경우. 비약적으로 맨 뒷줄에 있다가 맨 앞줄로 가거나 맨 앞줄에서 맨 뒤로 빠지거나 이런 일은 별로 안 생겨요. 그냥 그 주변에서 왔다 갔다 하는 겁니다. 대부분은. 뭔가 남들하고 다르게 살아야지만 다른 결말에 이르겠죠. 전 그렇게 생각합니다.